ওই ওদিন এক্কান ফশ্ন দিয়্যিল, "হুজুর, দুই বিয়ে করা যাবে কিনা?" আঁই হই দে, "ও ফুতর ফুত, কোর্ডে হইয়্যে বুলি খুশি অই গেইয়্যিস দে না? তুই আগে ঘরর কোর্ডত্তে ফুসার ল। ইবা জায়েজ ন দিলে ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলাইবো দে। বুইজ্জো হন নি? তুই হন কোর্ডর কথা উনি খুশি অই গেইয়্যিস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাআ ফরিবো দে। জিনিস তো নাই, আর কি দিবি?" এই যে খাল্লো মস্কারি গরে চাই, তাঁরে সিলেপ দেদ্দে বিয়ে, কোর্ডে হইয়্যে বিয়ে আর উগ্গো গরিত ফাইরগুম কিনা। হত্ত শেষ যারগই চার ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্ডে বলে বিয়ে আর উগ্গো গইত্তে হইয়্যে, ফথম বউঅর বলে এজাজত লাইগতো ন। আঁই হই দে, কোর্ড যিয়ানে হইয়্যে ইয়ান বাদ দিয়েরে ঘরর কোর্ডত্তে ফুসার ল, ইবা জায়েজ দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তুয়াই ফাতি ন। ইবা বুঝিবো দে ফাড়াত বেলি কাম গরি দিয়্যে। ওই তুই আজীবন তালি মারি মারি উতারা ঢুইক্কা হিজড়া অলে ঢুইক্কা খাআ ফরিবো দে। এসে হন নি? মনে মনে আশা দে, হদিবা ফোয়া আঁর অইত্তারে। কুমিল্লাত্তুন বিয়ে গরি গেছে আল্লাহ। তো, তুই আশা দে। আর তোরা ফুতাইনর বিশ্বাস নাই। ইন্দি গিয়া শো ফেট্টরি উগ্গো অনে হউগ্গো গরি ফেলিত্তারে, ওরে রে রে। হদে আঁরার তো বউ চলার। আঁই শুধু ভাত রান্দন ফরত দেয় না। এইল্লা বউত আছে তো। বউঅর লাই ভাত রান্দি লাকে, হউগ্গো বিয়ে গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়ুস অল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কা খিয়াল গরো, দরকারি বিষয়। নাবিলে হর অইতে। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দি দে ওডো, নয়া বিয়ে গরি গেছে, হউরর বাড়িত যাইলে ন মাতি বই ন থাকিস, বেগ্গুনর লয় কথা হইস। ইতে হউরর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়্যে। হদে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউরে হদে, "ইবা হন্দিক্কা বাঁদর?" হদে, "ফুত আইচ্ছে তো নয়া জামাই হিসাবে আর কি হইবো, ভালা আছি।" হদে, "বিয়ে শাদি গরি গো না?" এইসব। ইতার বাতাস ইয়ান ফাইয়্যে। ইতে হর কি ফুতর ফুত, আঁই বিয়ে ন গইল্লে মাইয়াফোয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশ আক্কলে উত্তর দিস আঁর কথা, নইলে বাজি লটকি থাবি। যারে ধইরগুম ইতে উনন না ন উনন বুঝি ফেলাইয়্যুম। মাঝে মাঝে এক্কানা লসালো গরি দে, উঁশ কালাস ঠিক থাইবার লাই। কারণ রাইত অই যার গই তো, শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে হইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এনকা লাগালি? মাছও আছে, ফানিও আছে, তুই এনকা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। ইয়ে এক্কানা লাড়াচাড়া ন থাইলে, শুধু আঁত্তে কেতাব আলো সানন বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লাড়াচাড়া শুদ্ধ থাইলে কলব জিন্দা থাইবো। মদিনার রাস্তান ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। আর উগ্গো দেইলাম দে ফেসবুকত আত তুলি দে। কে কে একটু জান্নাতে টিকিট পেয়েছেন আত তুলো তো। এসো। আঁরার আত্তা তুলাইয়ো ভাবি আসতো টিকেটের। ইতে দে 2 দিন বাদে ফেসবুকত দেখি দে মাইয়াফোয়া উগ্গো লইয়েরে উরে নিচে, ইতার হাফরও নাই, উইবারও নাই। ইতে টিকেট আরেক্কান হাডি গলাই গেইয়্যে গই। খোদার লানত, না, না, ফুতর ফুতাইন। আঁরারে বিয়েস্তর টিকেট ধরাই দি, তুই টিকেট আরেক্কান হাডি ফেলালি দে। হত্ত জেনাখোরর বংশধর, এউন চিন্তা গরো। কি বিরক্তি লাগের না? সুন্নিয়তর প্রতীক, সুন্নিয়তর প্রতীক, মোমবাতির আলো, মোমবাতির আলো, মোমবাতির আলো, কোরআন সুন্নার আলো, কোরআন সুন্নার আলো। আহা, আর হদুয়া ফতর অই গেইয়্যে। হদে হুজুর, নিয়ত গরি রাক্কি দে অইন্য মিক্কা অনে আবার হুইক্কা বাজাই দিয়ো, ফেরেস্তায় লেখি ফেলাইবো। হনো ভুলন না? উন দুই চাইরর চলমান মূল হতাগুন হই ফেলা ফরেদ্দে। তইলে আঁরা সুন্নিয়তর প্রতীক, আরা বছর তো আরা মিক্কা দিয়্যো, বউত বছর দিয়্যো, উগ্গো উগ্গো একজনরে ফাঠাও না। উগ্গো মানুষ যদি আঁরা সংসদ ফইয্যন্ত ফোঁছাইত ফারি, নারায়ে রিসালতের স্লোগান দিয়ে সারা বিশ্বকে খবর করবে ইনশাআল্লাহ। একজন ফাঠাও না। এই যে কও না। যে কোনো সুন্নিয়তের একজন ব্যক্তি আপনি সংসদ পর্যন্ত পাঠান। হ্যাঁ, মার্কা কবো। সারা বাংলাদেশত 300 আসন, মোমবাতি, চেয়ার, একতারা। যিন্দি সুন্নিয়তর প্রতীক ফাইবা, ইন্দি মারিবা। বড় গরি কও, ঠিক না? ইয়ান আন্নার মূল বিষয়। বউত দিন বউত মিক্কা দিয়্যো। বউত দিন বউত মিক্কা দিয়্যো। এবার একবার সুন্নিয়তর মিক্কা দিয়েরে চঅ। আর উগ্গা বেডাইয়েরে হদে সুন্নি অল অইবো না, অ ফুতর ফুত, জীবনে দি চাইয়িস না। আরা বেআক্কল মানুষ বেডা তুই। সুন্নি অইবো না, তুই জীবনে দি চাইয়িস না। চা দোয়ানত ফুডাইয়েরে গাপ মারা দে। এই যে হন নি? অইবো না হন নি কি আবার? দিয়েরে চাবি তো। দিয়স দিবা, হইত ফারিবি। সুন্নিয়তর রাস্তা, মদিনার রাস্তা, জান্নাতের ফথ একমাত্র যদি দেহাইত ফারে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর কেউ জান্নাতর হকদার ন। 73 দলর মইধ্যে 72 দল, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল অইলদে জান্নাতি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। সওয়াব রসুলে পাক রউফুর রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মুবারকর মইধ্যে ফোঁছাই দঅ। নবী রসুলর রুহর মইধ্যে ফোঁছাই দঅ। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, জঙ্গে বদর, উহুদ, হুনাইন, তাবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত যারা জান্নাতি মানুষেরা শুই রইলেন, তাদের প্রত্যেকের রুহর মইধ্যে ফোঁছাই দঅ। খাসসাতান পৃথিবীর অলি আবদাল, মুমিনিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের আপনাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মুবারকত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছে দাও। শুকরিয়া, আলহামদুলিল্লাহ। আসলে ইয়ান হেফজখানা এক্কান মাদ্রাসা সভা। সভা অইলেও অনরা আইস্যন দে শুকরিয়া জানাইর। কারণ এডে হনো টিঁয়া ফইসা তুলনর সিস্টেম নাই, তুলিলে বউত আগে দি যাইতা গই। কারণ সভার মইধ্যে মানুষ ন আইন্যে, টিঁয়া দিবার ডরে। তো ইয়াল্লাই এই ঝামেলাত আঁরা ন ফরি, অনরা নিশ্চিত মনে থাইত ফারিবেন, বইত ফারিবেন। কারণ দেশের পরিস্থিতিও ভালো ন। আল্লায় আঁরার যারা সুন্নিয়তর ব্যক্তিগুলো আছে, আল্লায় তারারে হেফাজত গরক। যারা গোস্তাখে রসুল, বেয়াদব, নবীর দুশমন, অলি আল্লাহর দুশমন, আল্লাহ তারারে ধ্বংস গরি দক। হেদায়েত হইতাম দে ন, ধ্বংস। বেয়াদব বাঁচি থাকন দরকার নাই, বেয়াদব ধ্বংস অই যন আফজল। কারণ যেগুন চোগে চাই চাই আল্লাহর অলির মাজার ভাঁঙি ফেলাইয়ে। আচ্ছা, হন নি? যারা চোগে চাই চাই আল্লাহর অলির মাজার ভাঁঙি ফেলাইয়ে, এগুনরে কি গালত চুমা দিতাম না? আচ্ছা, হন নি? আল্লায় তারারে ধ্বংস গরি দক। বড় গরি আমিন হঅ। আরো বড় গরি হঅ। আমিন। এই যে আল্লাহর অলির মাজার ভাঁঙার দল, ইসলাম বিহারি অল। ইসলাম বিহারি অল আঁরার হাছে আইয়েরে, এ বছর দুর্গা পূজা ন আইলে হোয়া ন যাইতো, হদুয়া ইসলাম ধর্ম বিহারি আঁরার দেশত আছে। আজীবন আঁরারে মাজার পূজারি ডাইক্যে, তারা যে হত বড় মন্দির পূজারি। উন এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো। উন ন মাতের কা? ঠিক নে? যে হাঁরে গীতা ফরা শুরু গরি গিয়ে, বনাই হদে আঁর চরি গেইয়ে। যে হাঁরে গীতা ফরা শুরু গরি গিয়ে, বনাই হদে আর হাম আর উগ্গা নাই। মসজিদর উগ্গা মন্দিরত আই গিয়ে গই। বিরক্তি লাগান নি হনো? জুব্বা ফিন্দি, টুপি ফিন্দি, লাইনে লাইনে মুফতি অল। বড় বড় হত্তর মুফতি অ ভাই। খলিফা অল ফিছদি লাইন ধরাই দিয়ে। মাইকত যাইয়েরে আত তুলি দিয়ে 10 হাতির সামনে। 10 হাতির আট্টাত বডি হদে নমস্কার। ইবা হদে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, ইয়া কি আঁর গুয়া খাই ফেলাবি নে? বুঝছো? শেষ গরি দি। আত তুলিয়েরে আরো হই দি, আল্লাহ, এই দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া জানাচ্ছি। হত্তর ধর্ম বিহারি ওডো। হত বড় প্রতারক, এগুন এনে উদ্দি লেবেল ফিন্দে দে, টুপি পাঞ্জাবি ফিন্দে দে, উন ইসলামের বেশ ধইরগে দে, এগুন বেগ্গুন এজিদ, এগুন বেগ্গুন জাহান্নামি। মিলাদুন নবীর মাস আইলে বুঝা যাদ্দে জান্নাতি হারা, জাহান্নামি হারা। মোহরম মাস আইলে বুঝা যাদ্দে এজিদি হারা, হোসাইনি হারা। ঠিক না? বিরক্তি লার ফাল্লা। আর উগ্গা দেইলাম দে ফেসবুকত আত তুলি দেদ্দে। কে কে একটু জান্নাতের টিকিট পেয়েছেন আত তুলো তো। এসো। আঁরার আত্তা তুলাইও ভাই বিয়াস্তর টিকেটের। ইতে দে 2 দিন বাদে ফেসবুকত দেখি দে মাইয়াফুয়া উগ্গা লইয়েরে উরে নিচের, ইতার কাপড়ও নাই, ইবারও নাই। ইতে টিকেট আরেক্কান কাডি গলে গিয়ে গই। খোদার লানত ন ন ফুতর ফুতাইন? আঁরারে বিয়েস্তর টিকেট ধরাই দি তুই টিকেট আরেক্কান হাডি ফেলালি দে। হত জেনাখোরর বংশধর, এউন চিন্তা গর। কি বিরক্তি লাগের না? আজীবন হইতো দে আঁরারে মাজার ফুজারি। তইলে আর উগ্গোয়া ডাইরেক্ট বউত দিন অইতে, আঁরা বউত দিন শীতে কষ্ট ফাই, সূর্য তিয়াই লই দে এডে। হতর ইসলাম বিহারি। হদ্দে আঁরে যে ন চিনিতে মেডির তলে, ইবার উরে ন লাগ হবে আর। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। সুন্নিয়তর প্রতীক, আঁরাত্তে যিয়ান আগে ভেজাল আছিল, একজন একজনর মতানৈক্য আছিল, ইয়ান উজু অই গেইয়ে গই, সোজা অই গেইয়ে গই। এহন সুন্নিয়ত বেয়াগ্গুন এক না? জোরে বলেন, সব সুন্নিয়ত ভাই, প্রত্যেক সুন্নি দরবার। ফতর অই গিয়ে, আঁর ফুতাইনে টিঁয়া খাই ফেলাইয়ে। বড় গরি কও, সমস্ত সুন্নিয়ত, সমস্ত সুন্নি দরবার সব, কোনো ভেদাভেদ, কোনো ভেদাভেদ। সুন্নিয়তর প্রতীক, সুন্নিয়তর প্রতীক, মোমবাতির আলো, মোমবাতির আলো, মোমবাতির আলো, কোরআন সুন্নার আলো, কোরআন সুন্নার আলো। আহা, আর হদুয়া ফতর অই গেইয়ে। হদে হুজুর, নিয়ত গরি রাক্কি দে অইন্য মিক্কা, অনে আবার হুইক্কা বাজাই দিয়ো, ফেরেস্তায় লেখি ফেলাইবো। হনো ভুলন না? উন দুই চাইরর চলমান মূল হতাগুন হই ফেলা ফরেদ্দে। ইন্দি হতা হদ্দে অনে রিয়াইতে না? ওয়াহাবি ন, কওমে লুত। ওয়াহাবি হদ্দে ইবা আলগা বিষয়। ওই আর ন মাইত্তো। তইলে আঁরা সুন্নিয়তর প্রতীক। আরা বছর তো আরা মিক্কা দিয়ো, বউত বছর দিয়ো। উগ্গুয়া, উগ্গুয়া একজনরে ফাঠো না। উগ্গুয়া মানুষ যুদি আঁরা সংসদ ফইয্যন্ত ফোঁছাইত ফারি, নারায়ে রিসালতর স্লোগান দিয়ে সারা বিশ্বকে খবর করবে ইনশাআল্লাহ। একজন ফাঠো না। এই যখন না, যে কোনো সুন্নিয়তের একজন ব্যক্তি আপনি সংসদ পর্যন্ত পাঠান। হ্যাঁ, মার্কা কউয়ো। সারা বাংলাদেশত 300 আসন, মোমবাতি, চেয়ার, একতারা। যিন্দি সুন্নিয়তর প্রতীক ফাইবা, ইন্দি মারিবা। বড় গরি কও, ঠিক না? ইয়ান আর নাইলে মূল বিষয়। বউত দিন বউত মিক্কা দিয়ো। বউত দিন বউত মিক্কা দিয়ো। এবার একবার সুন্নিয়তর মিক্কা দিয়েরে চঅ। আর উগ্গুয়া বেডাইয়েরে হদ্দে সুন্নি অল অইবো না, ও ফুতর ফুত জীবনে দি চাইয়িস না। আর আবি আক্কল মানুষ বেডা তুই। সুন্নি অইবো না, তুই জীবনে দি চাইয়িস না। চা দোয়ানত ফুডাইয়েরে গাপ মারা দে। এই যে কন নি? অইবো না কন নি কি আবার? দিয়েরে চাবি তো। দিয়স দিবা, হইত ফারিবি। সুন্নিয়তর রাস্তা, মদিনার রাস্তা, জান্নাতর ফথ একমাত্র যুদি দেহাইত ফারে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর কেউ জান্নাতর হকদার ন। 73 দলর মইধ্যে 72 দল, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। কিরে বা, ঠিক না? এবার আর কে কে লড়াচড়া ন গরো। উগ্গুয়া সুন্নিয়তর হাম গরিত ফারো নি চঅ। উগ্গুয়া মানুষ আঁরা ফাঠাইত ফাইল্লে, আলহামদুলিল্লাহ, খবর অই যাইবো গই। ইয়াল্লাই যত সুন্নি প্রার্থী থিয়াইয়ে, এবার আঁরার অস্তিত্বর লড়াই। এসে হন নি? অস্তিত্বর লড়াই। সুন্নিয়তরে যুদি জিন্দা গরি দিত ন ফারো, তোঁয়ারা মস্কারি গরি গরি যুদি দফন গরি দঅ, তইলে আল্লার অলির মাজার রক্ষা গরন কঠিন অই যাইবো গই। শত শত মাজার তো ভাইঙ্গে ভাইঙ্গে। আরো মোবাইলত চার কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে ন না? জুব্বা ফিন্দি, চার কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে। অনেক মাজার ভাঙা হয়েছে, এবার আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা দিব, ফুয়া হাম চালাইত্তার মতো। এইসব। ইয়া ভাঙিবাল্লাই টাইম অইয়ে দে হডে। তইলে চিন্তা গরন, এগুনর সাহস হত বড় বাড়ি গিয়ে গই। এগুনর সাহস, অ ফুতর ফুত, তুই আইজো ভান্ডারির ফাগল ন চিনস, গৌসে মুখতারর ফাগল ন চিনস, চোখ দুনুয়া খেলিয়েরে মার্বেল খেলিবো দে, খুলিয়েরে। হনো ভুলন না? খবরদার! অলি আল্লার দরবারত যেন খারাপ নজর ন দে মতো। এগুন উজু খিয়াল রাখা ফরিবো। নইলে দরবার রক্ষা গইত্তে ভবিষ্যতে কঠিন অই যাইবো গই। এক্কান বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। ইয়ানো তাইয়ো। دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ আল্লাহ আঁরারে কবুল গরক। অনরারে ফাইয়েরে খুশি, ধন্য। তাইলে সুন্নিয়তর প্রতি উজু খিয়াল গরিগো, সময় সাময়িক এবং বিষয়। আঁরা আজীবন শুধু সুন্নি সুন্নি গরির দে। আইজ উগ্গো ব্যক্তিরে সংসদ ফইয্যন্ত ফাঠাইত ফারি নে? আফসুস আঁরাত্তে। কিন্তু সুন্নি জুলুস আইলে মানুষর অভাব নাই। আজীবন সুন্নি। ঠেক্কানা? মূল বিষয়, ইবা হডে যার গইদ্দে? আচ্ছা, যা মতি আইয়ো গই। ন জামিলে শীত খেলিয়া দিন। তইলে মূল বিষয় অইলদে সুন্নিয়ত রক্ষা গরিবাল্লাই আঁরাত্তে সুন্নিয়তর প্রতি অল খিয়াল থাইবো না? আল্লাহ থাকিবার তৌফিক দোক। একটু জোরে বলেন। দিলে অই যাইবো গই। যদি আপনারা না দিতেন, তিনবার আমাদের চন্দনাইশের মধ্যে সুলেমান ফারুকী কিভাবে ভাইস চেয়ারম্যান হলো? যদি আমরা না দিই, আমরা দিয়েছি দে তই ইয়ার মাহমুদ পিয়ারু সাহেব সৈয়দ ফটিয়ার মধ্যে ভাইস চেয়ারম্যান হয় নাই? সুন্নিয়তর প্রতীকে, ঠিক না? তো ইনশাআল্লাহ হবে, এই বিশ্বাস রাখেন। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। বন্ধুর শরীরে যদি কেউ আঘাত করে, আল্লাহ বরদাস্ত করবে না। من عادى لي وليا فقد آذنته بالحرب। অলি আল্লাহর সাথে মশকরা করা মানে আল্লাহ তার সাথে যুদ্ধ ঘোষণা করেছেন। আমাদের ভবিষ্যৎ অন্ধকার। গতকাল না গত পরশু দেখলাম সাদ্দাম হোসেন, যার স্ত্রী ফাঁসি খেয়ে মারা গেল এবং তার ছেলেটাকে পানিতে চুবাই মেরে ফেললো, অসহ্য হয়ে গেছে। ওবা কও না, মানবতা বলতে একটা শব্দ আছে তো। ইবারে পেরোলে মুক্তি দিয়েরে ইবা জানাজা ফরিত ন ফাইত্তো? এক্কানা বউঅরে ফোয়ারে ভালা গরি চাইত ন ফাইত্তো? এসে হন নি? সংস্কার হডে? সংস্কার হডে? আঁরারে সংস্কার গরিবাল্লাই যুদ্ধ গরিয়েরে এদ্দুর ফইয্যন্ত আইলাম। এটা কি সংস্কার? সংস্কার ইয়ানরে কয় দে না? উগ্গো নিরাপদে এহন মানুষ রাইতর 10টা বাজে আঁড়িত ফারের না? মনত এক্কান কি থাকে? মুসিবত তো আরো বেশি গিয়ে উল্টো। ন মাতর কা? ইয়ে তো উল্টো আরো ডর বেশি গিয়ে গই। আগে যা ন মরে ইয়াত্তুন বেশি মরি গিয়ে, ইয়ার ভিতরে। এসে হন নি? ইয়ে তো উল্টো অই গিয়ে গই। আল্লাহ আমাদেরকে, আমাদের দেশকে এমন একটা ব্যক্তি আল্লাহ এনে দোক, যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, দরবার, সাধারণ মানুষ যেভাবে রক্ষা পায়, এরকম একজন প্রতিনিধি আল্লাহ বাংলার জমিনত এনে দোক। আমিন। বড় গরি কও না, বিরক্ত ন অইয়ো। দেশর হাল পরিস্থিতি বেশি খারাপ। এগুন যদি ক্লিয়ার গরিত ন ফারে, তইলে আঁরার ভবিষ্যৎ অন্ধকার। উগ্গো যদি এজিদ বাহিনীর দল যদি আই যায় গই দে অয়, তইলে আর ঘরত্তুন বার অওয়া ফইত্তো ন। বুইজ্জো হন নি? এই দরবার এগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে এগুনরে কলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা কও না, ঠিক নে? তাইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে, নুরাল ফাগলা ইবা সেজদার গোয়ারি। কবরত দি ফেলাইলে ফায়সালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আয়ামে জাহেলিয়া যুগর মইধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরর মইধ্যে দেখলাম। এক্কান বড় গরি হঅ না। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মোষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো। কিয়া? বেদাত। তো মাজারত নন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টুয়া গরুগ্গা যে চুরি গরি লই আলি, ডেকচিগ্গা যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো বাই টইন্নুন ফেট ডুলাই ডুলাই লই আইয়ের দে। নন বেদাত হলি আনন কিভাবে জায়েজ মনে গইল্লি? মুন ন মাতর কা? গালরে আরো বেঁডাই বেঁডাই হর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উছিলা ন মানিবা, উছিলা ন মাগিবা। উছিলা বলে ন মাইগদো। তারার ছাতরি মাগানি দেখি আঁরা উদ্দা ছিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতে আঁরারে হদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হদ্দে, ও বা, বিদেশত্তুন চলা মানে আঁর লাই 5000 গো টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়্যে। কে বিদেশত খোদা নাই তোরে খাজা খাজা আর আবার। হত্ত চিটিং সার এগুন। এহন হইয়্যে দে উছিলা ন মাগিবা। এহন হদ্দে চলা মানে আঁরে বিদেশত্তুন 5000 গো টিঁয়া দিয়ে রে, আঁর লাই আঁর হাছে দোয়া চাইয়্যে। কে খোদা বিদেশত নাই? ন টিঁয়া উন এডে লাই দে, খোদা এডে আছে ইক্কা চাই ফেলা। হতা ইয়েন হইয়্যে না, মাল্লুন তো ধরি গল্লাই ফেলাইয়্যে। হত বড় মির্জাফর মোনাফেক উন চিন্তা গর। হনো ভুল অর না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদুন্নবী যন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, হ্যাঁ, 4 দিনা গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে হেন গালাগালি রে ওডো। বেগ্গুন বেদাত হর, বেগ্গুন শিরিক হর। কিয়া? শিরিক কই গেইয়ে গই, বেদাত কই গেইয়ে গই? এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়্যে দে, এক্কানা কদমবুসি গরি মা বাফরে সালাম গরন শিরিক। অইছে। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই, শহরিত্তুন আইয়েরে এক্কানা কি গরি দে? কদমবুসি গরি দে। শিরিক। হদ্দে কিয়া? হদ্দে উইত অইয়্যে দে। অইছে। হল্লা ইবা কি অইয়্যে দে? উইত অইয়্যে দে, এল্লাই শিরিক কয় দে। এই আনোয়ারার জবিনত জ্বালা লইক্কে দে গুনে চিতত না উইতত? তে ফুতে শিরিকর বাত এগুন হার কেনে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, ওস্তাদরে, মুরব্বিরে সালাম গরন ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো হইয়্যে দে ন, আঁর নুরুন্নবী হইয়্যে দে মা বাফর কদমত চুমা দিবাল্লাই। বুঝছো? মা বাফর কদমত কি দিতো? তো চুমা দিতো, অ ফেট্টুয়া। চুমা দিতো হইলে তো হল্লা ইবা কুতুর বিলত লাই আবি নে? বুঝছো? এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইত অইলে শিরিক কলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে হল্লা ইবা হডে? উত্তর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি শুয়োরের কুঁড়ে ফেশাব ন গরি কি? উইতত হইলাম দে, তুই হতক্ষণ হডে আছিলি? এই ওয়াকাররে বুঝাইত ফাইত্তাম না, তুই অইলি সিনিয়র মানুষ। হইলাম দে কি, ধান উইতত না চিতত? ইয়ান হই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি হইত ফাইত্তাম না। অই তইলে ফাঁস অই গেছে। তইলে বিরক্তি লার নি হনো? আহা। বেদাত হইতে হইতে, শিরিক হইতে হইতে আঁর ফুতাইনে শুয়োরর গোস্ত পর্যন্ত খাই ফেলার। এসে হঅ না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, এগুনত্তে বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মোনাজারা গইত্তো দে মলই এগুন হনো ছোড ছাড ন। উনত্তে এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইয্যন্ত নাই। হঅ না। চাইরগান টেঁরা ফইয্যন্ত। কিন্তু রাইতে 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা শাহ হুজুরর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারি হজরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন ন মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মোষ গরু ঢুইক্কে, মোষ গরু ঢুইক্কে দে ন, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তে 10 বছর উগ্গুয়া ফোয়া ন দে। এবারে যুদি আল্লায় উগ্গুয়া গৌসে ভান্ডারির উসিলে যুদি আঁরে উগ্গুয়া যুদি ফোয়া দে দে, আল্লার বন্ধুর উসিলে, আঁই হজরতর ওরসত উগ্গুয়া মোষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লার রহমত উগ্গুয়া সন্তান গর্ভত আই গেইয়ে গই। এই মামলাগান খালাস অইলে আঁই হজরত গৌসুল আজম মাইজভান্ডারির ওরসর মইধ্যে উগ্গুয়া কি দিয়ুম? মোষ দিয়ুম। মামলা খালাস অই গেইয়ে গই, মোষ গলাই গেইয়ে গই। তইলে মোষ গলদ্দে ন, কেরামত গলদ্দে। এক এগ্গুয়া মোষ গরু গলইয়ে দে ন, কেরামত গলইয়ে দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লার অলি, কবর কুরনর উঁয়ারে উঁয়ারে, শরীল তো দূরর কথা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লার অলি ফরি রইয়ে দে ন? এক্কান বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। আল্লার বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চলাইতে কিয়ামত চলের, এডে আধা মাইজ্জাত বাজি যাইতো চা। বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাই ফানি দি চালাইয়ে দে। কি দি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাই কি দি চালাইয়ে দে? ফানি দি। আঁরারগুন তেল দি চালাইতে আধা মাইজ্জাত বাজি যার গই। এসে হন নি? উনরে ন জ্বলর, আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত, ড্রাইভারে হদ্দে বাজান টিঁয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাই হদ্দে, আঁত্তু তো ফকেটত টিঁয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিঁয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এলে চলনত লাইতে পারিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেরে হদ্দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিঁয়া দেদ্দে বউত্তুনে ফুলি টাইটি যাই গই। এডে কা টিঁয়া দিলা? বুইজ্জো? মাজারত কা টিঁয়া দিলা? টিঁয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবা। কে মেডিকেল ইন মাজার না? উন দান বাক্স দিলে তো ফইলে ডাক্তরও লাগাই ফেলাইবো। বুইজ্জো? সরকারে দেদ্দে এগুন তুয়াই ফাইতে কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না? কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মোষ দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার। চট্টগ্রাম মেডিকেলর মইধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এখন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়ুন। আজি আঁরার লই মস্কারি গরর তোরা। গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের রহমতুল্লাহ আলাইহি। गौसुल आज़म मोहम्मद के प्यारे, गौसुल आज़म मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो, आज मुझ पे भी नज़रे करम हो, आज मेरा भी बेड़ा पार है। আসসালাম। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। অলি আল্লাহর হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দেরি। আল্লায় কোরআনত দলিল গরি কি দেন? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহর নাই যেন, অলি আল্লাহর সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি হঅ না। তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার মি ফারর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুরর তরি। ক মাস হইলাম দে? 6 মাস। দাতা মানে দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, নুয়াইদ্দে না। ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যায়গই। দানর দ্বারা বলা মুসিবত, الصدقة ترد البلاء। সদকার দ্বারা বলা মুসিবত যায়গই। এইল্লা এক্কান কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্কি, জিন, ভূত, এন্ডে বেগ্গুনের ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি? ইয়ান তো গরুর লসনা বানাই ফেলিস বেডা। লেখা এত কোয়েশ্চেন, তুই ফেল গেইস, ফেল হয় একবার। অয় এত কোয়েশ্চেন অলার। সাত আই সংক্ষিপ্ত তুই উঠি ফরগি যা। লেখা বেশি বেজালি খেলা। আচ্ছা, তুই ফরি মুখস্থ কর, তারপর আঁরে কইস। একজনে দি, ইন বেশি লাম্বা অইয়ে। হতা কবি দে সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার গরি গম দে। ওই ওদিনে একখান প্রশ্ন দিয়িল, হুজুর দুই বিয়ে করা যাবে কিনা? আঁই কই দে, ও ফুতর ফুত, কোর্টে হইয়ে বুলি খুশি অই গেইস দে না? তুই আগে ঘরর কোর্টত্তে ফুছার ল। ইবা জায়েজ ন দিলে ও ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলাইবো দে। বুঝছো হন নি? তুই হন কোর্টর হতা উনি খুশি অই গেইস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাওয়া ফরিবো দে। জিনিস তো নাই, আর কি দিবি? বুঝছো? খাল্লো মস্কারি গরে চাই, তাঁর সিলেপ দে বিয়ে, কোর্টে হইয়ে বিয়ে আর উগ্গা গরিত এরকম কিনে। হত শেষ যার গো স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্টে বলে বিয়ে আর উগ্গা গইত্তে কইয়ে, ফথম বউর বলে এজাজত লাইগতো ন। আঁই কই দে, কোর্ট যিয়ানে কইয়ে ইয়ান বাদ দিয়েরে ঘরর কোর্টত্তে ফুছার ল, ইবা এজাজ দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তুয়াই ফাতি ন। ইবা বুঝিবে দে ফাড়াত বেলি কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি উতারা ঢুইক্কা হিজড়া অলে ঢুইক্কা খাওয়া ফরিবো দে। এসে কন নি? হুজুর, এন্দে হদ্দে, মানে কি, যিবা দিয়ে, হ্যাঁ। ও তোর বড় ভাই প্রত্যেক সকালে, মানে, ভোর রাইতে স্বপ্ন দেখের, গাউসুল আজম রওজা পাকর সামনে জিয়ারত করে। আচ্ছা। হানি হানি। মানে, আর এর পাশে আর ঘুমে এসে বলে, এই সেম হান্না করে। আচ্ছা, ইয়ে উনি এনে, এর কথা ইবা বলে, ইবার আধ্যাত্মিক কথা। তইলে আইয়ন কি বুঝাইতাম চাইলাম, ও, সুলাইমান আলাইহিস সালাম। অনর তো হনো বিরক্তি লার না? আরো হইয়ো। সুলাইমান আলাইহিস সালামে বেগ্গুনের ভাষা বুঝতো হনা, প্রত্যেক জাতের ভাষা বুঝতো। তই উগ্গা ফাকিয়ে বাসার ডিম ফেরগে, বংশধর বাড়াইবার লাই। আঁরাত্তে বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম খাই ফেলন। বুঝছো? ডিম কাঁচা খাই ফেলা দিলে বউত নাই নিয়ে? এসে হন নি? এলে গাছ বইন্য উগ্গা ফাকিয়ে হঁত্তে ডিম ফারে? যাই থাকি ইতে গাছে গাছে উডিয়েরে ডিম ফাইল্লে ডিম এগুন কি দি ফেলায়? খাই ফেলায়। তো ফাকি ইবা ইতে ডিম খাই ফেলার দে, যতবার ফারের এতবার খার, যতবার ফারের এতবার খার। তো ফাকির বংশ বাড়ের না? ইবা তো গোস্সা অই গিয়ে গই, ইবা সুলাইমান আলাইহিস সালামর হাছে গেইয়ে। সালাম দিয়েরে, সালাম দিল। ফাকিয়ে বিচার দের দে, অনর উম্মত উগ্গুয়া আঁই ডিম ফারিলে ডিম এগুন খাই ফেলায়। এহন অনরে বিচার দি, অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামত্তো গোস্সা উডি গেইয়ে গই। উগ্গুয়া জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে হদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গুয়া ডিম, আঁর উম্মত উগ্গুয়া ডিম খাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম খাইবাল্লাই, মারিবি দে এক সোয়ার উগ্গুয়া। গাছর আগাত্তুন যেন থেতলা অইয়েরে যেন চিত অই যাগই মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? ভোটর লাই বল্লাই দিস দে না। ভোটর দিন তোয়াইও ফাইতাম ন তোরে। আগদি তাইলে নাই দেইক্কুম, আঁই ফেসবুকত চাইয়ুম তোরে। ওই তইলে ফাঁস অইয়ি, কেলা আঁই হতা সামালি। তোরা আঁরে ফাইন্নি যেন মনে কেন গরস, এক এক্কান দিয়েরে আঁর দেশ বাজাইয়েরে। ইয়ে জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? সোয়ার মারিবাল্লাই। সুলাইমান আলাইহিস সালাম ফাকিরে হদ্দে, নিশ্চিত থাইত ফারিবি, আজিয়াত্তুন ডিম ফারগই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোলাইত ফারিবি, যেই উডিবো ইতে শেষ, গোডা লাইফ বরবাদ, ইতারে খাই ফেলাইবো। জিনরে অর্ডার দি। উবাই আল্লার শুরুর গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়্যে ভাই। অইছে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন এব্বারে ফেরেস্তা ভাই। আতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরগি দে, আঁই হইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। হইল্লা আত ফাতল ওয়ালা মানুষ চা। এইল্লা মানুষ কেডো নাই নিয়ে? ন তাইলে তো বাইচ্চস, তাইলে তো খাই ফেলাইলাম একবার। ইবেই গাছত উডিবেল্লাই যাদ্দে, ডিম খাইবেল্লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়া, এই! লেঙ্গা মানুষ উগ্গুয়া আটানি দিয়ে। ফইরেরি ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লায় হদ্দে কেউ চাইলে দিয়ো। ইবে প্রয়োজন, আঁর নবী হদ্দে গোরাত গরি আইলো, কিন্তু আত মাগিলে ইবেরে কিছু দিয়ো। ইতেত্তে যুদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতের গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতো হইয়্যে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফোয়াল বুঝন না রে। কের ফেশা গরি দিলে আবার হইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওডা বুঝন না? ফাগরি ফাইস দে না আজিয়া তোরা ধইন্য। কোরআন শরীফ ধরিলাবি, আবার সবলরে হইদ্দে, তোরা কোরআন শরীফ ধরিলাবি। হার দম ফত্তি ফজরত উডি হমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? হ্যাঁ, ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাইন। মাইয়াফুয়া চাই চাই চোখ খারাপ অই গিয়ে, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, উন ন মাতর কা? খবরদার, এই টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছর গিয়ে এক্কানা গরি বাই উইট্টে দেরি। আইজো এক্কানা আল্লায় পাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি তে ওই মাথা ফোঁইচ্ছে গই। ফুতের ফুত হদে তুই ইজারার লোকে এনে আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো ফইল্যা টানানি জিনিস ঝরাই ফেলাইয়্যে ভাই। উন এক্কানা বেতাল মিক্কা লার দে, আঁর হতাগুন বুঝিত তাইলে বুঝিত তারিবি ফরদি। এডে হদুয়া ফুয়া চেহারা সুরত ডগডগ্যা দেইক্কন নি, চেহারা কইল্যা সুন্দর, উ বউয়ে 24 ঘন্টা ঝাঁড়া দিবার দে। উন এনে চেহারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উইনতে খারাপ লার দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? তইলে হতা ইয়ানত আইয়্যো। ইবা যার দে লেঙ্গা কইলাম দে, ঠ্যাং ভাঙ্গা। হদে ওডা তোর ঠ্যাং টুং তো ঠিক আছে, তুই কি খাই যর দে? হদে লুটি। হদে তুই তো বেডা সরি বরি খাইত্তার, তোর তো ঠ্যাং দুনুয়ান ভালা আছে, আঁর তো ঠ্যাং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যার দে ইবারে হদে, আঁরে কিছু কি গরো? উতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগো ফাইয়ুম। দুর্গধর। হারা দি ফেলাইল দে। হ্যাঁ, উনি গালত খাই, আইট্টা গেলা লই ফান। হঅ না। হারে দি দিবো? ফকিররে দি ফেলাইয়ে। ফইরে আত তুলি দিয়ে। আল্লাহ! ইতে আঁরে যে ন হাইয়েরে গালত্তুন আবার দি ফেলাইয়ে। আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চে না? আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়ে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গেইয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হোদা কাম তো গরি দিয়ে। আঁই হারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়ে দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো, অনে কেন গইল্লা দে? আঁর ডিম তো দে ফেডত সামালি ফেলাইয়ে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই ইতে ডিম হাই ফেলা দে, তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদ্দে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদু আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদ্দে ইতে হন ফইররে না হারে কি দান গরিয়ে ইবে আত তুলি দিয়ে দে, আল্লাহ ইতারে আসমানি জবিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যেত্তে লই ফেলাইয়ে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়ো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরি গো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়ে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি। ইয়ান গইত্তাম আছিলাম দে। মানি ইবারে কেউ চাইলে দি ফেলাইতো হইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন্নি। তুই কোন channel? Ridwan HD media. আচ্ছা, আচ্ছা। ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হর দে না? সত্তর আঁর খবর জানে। কারণ ইবে সত্তর আজীবন টুপি থাকে। কারণ ইতে ওয়াবিরে ডজে গিতো। কারণ ইতে মিয়ে যে গি বেগ্গুন লই। ইতে গোডা ডিস্ট্রিক্ট দুঁরদ্দে একজন আছে দিতে। তো গোডা ডিস্ট্রিক্ট দুঁরদ্দে সত্তর। অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাই, ইতে এন্ডো ভাত ফানি খাই আই যাইতে ফারিবো। তো হনো ব্যাপার নইতে। আচ্ছা, আলহামদুলিল্লাহ, মূল হতাত আইয়ো। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দে, উস্কালা ঠিক থাইবেল্লাই। কারণ লাইতে জিগার তো শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে কইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এন কা লাগালি? মাছও আছে, ফানিও আছে, তুই এন কা লাগালি? হদ্দে ন লারিলে জানাজা অই যাইবো দে। বুঝছো? ইয়ে লেক্কানা লারাচারা ন থাইলে, শুধু আঁত্তে কেতাব আলু সানন বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লারাচারা শুদ্ধ থাইলে, কলব জিন্দা থাইবো। মদিনার রাস্তান ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। ও আগুনর ঘুমর ওষুধ খাবা শুনো। ইক্কে লই যা গই। ওডা একজন ইক্কে যদি নেই কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কে অইতো ন, উক্কে অইন্য ডিস্ট্রিক্টর অইবো। আঁরার গুন এত ন লাইনে গিয়ে গই। মনে মনে আশা দে, হদিবে ফো আঁর অইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা দে। আর তোরা ফুতাইনির বিশ্বাস নাই। ইন্দি গিয়া শো ফ্যাক্টরি উগ্গা অনে হউগ্গা গরি ফেলিত্তারে, ওরে রে রে। হোদা আঁরা তো বউ চালার। আঁই শুধু ভাত রান্ধন ফরত দেয় না। এইল্লা বউত আছে তো। বউঅল্লাই ভাত রান্ধি লাকে, হউগ্গা বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়া চল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কে খিয়াল গরো, দরকারি বিষয়। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লার দরবারে কবুল। ইবা অইলদে দরুদ শরীফ বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টর বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার, হঅ না, মহিমা অসীম অপার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লার ফক্কে থাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লার অলি অক্কলর মাজার ভাঁঙি ফেলার দে বুক ভাঁঙি যার গই আঁরার। আঁরার অন্তর ভাঁঙি যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঁঙি ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লার ফাগল এরি। বেলায়ত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাইক্কি। মলই আবুল কাশেম জুমার দিন ইতা তো বেগ্গুন কাম্য, কাম্য বুঝো তো? উনি এনে মাজারত যান বেদাত হর দে। হঅরগান তুলি, ফাহাড়ে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাকর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝছো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দের দে বেগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দুঁরাবি। এসে হন নি? আগাছা ফরিষ্কার গরি গোছা ঠিক রাহনর নাম ইসলাম। মাথা তুকুই নই বুলি মাথা ভাঁঙি ফেলাবি নি? লাতি আছে ওই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তোয় মুতি দিয়ে বুলি মসজিদ ভাঁঙি ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তোয় ফেশাব ন গরিবে? না বিলে হর অইতে। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দিয়ে দে ওডো, নয়া বিয়ে গরি হউরর বাড়িত যাইলে, ন মাতি বই ন থাকিস, বেগ্গুনর লই হতা হইস। ইতে হউরর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউরে হদ্দে, "ইবা হন্দিক্কা বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই হিসাবে আর কি হইবো, ভালা আছি।" হদ্দে, "বিয়া শাদি গরিগো না?" এইসব। ইতের বাতাস ইয়ান ফাইয়্যে। ইতে হর কি ফুতের ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশ আক্কলে উত্তর দিস আঁর হতাগুন, নইলে বাজি লটকি থাবি। যারে ধইরগুম ইতে উনন না ন উনন বুঝি ফেলাইয়ুম। মলই আবুল কাশেম হইলাম দে না? উন ন মাতর কা? মুসল্লি বেয়াগ্গুন লই যাইয়ো ভাই, ফাগলা শাহর মাজার। ইড্ডি দি বেরগেই বেরগেই টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার অস্তিত্ব লারি দিয়ে, ভাঁই ফেলাইয়ে। মলইও নাচি নাচি ভাঙের, ইতের ফোয়ালও ভাঙের, হইচ্চে হইচ্চে ফোয়ালও ভাঙের, হইচ্চে হইচ্চে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঙের। আহা, এক মাস ন যায় অ ভাই। মলই আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকারর ধরা খাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আঁইলে বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঙি আই গিয়ে গই, ফাগলা শাহর মাজার, এই মলই আবুল কাশেম। বাপ ফুত তিনজন গিয়ে দে বিলত। অ ভাই, হদুয়া বোলা জাঁক এসো। বোলা ফোক লাম্বা লাম্বা ইবে। বেউরুয়া, বেউরুয়া। এক জাঁক আইয়েরে ভাই, বাপ ফুত তিনজনরে হদে তুয়াই দে বউত দিন অইতে। এন ভাবে হঁরার দে, এমন ভাবে কামড়াইতো লাগিল। বড় লগত হঁর অইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুরত বাইজ দো, ডাইরেক্ট তো ওপেন আছে। শুধু জুব্বা আছে দে না। অররাই গেলে কি, বেগ্গুন ভিতরে ভাই। আইচ্ছা মজিম যা ফারিগে আঁর ফুতরে। বাপ ফুত তিনজনরে চিত গরি ফেলিল। উনাই সেভ গরি লাক্কে অ ফুতর ফুতাইন। তুয়াই লইত ফারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদ্দে, আঁরার মলই আবুল কাশেম তো চিত অই গিয়ে গই। কমপক্ষে সেঁসারা অইলে মেডিকেলত লই যা শুনো। ফারাবাসী তারে ধরিয়েরে, অ ভাই, মলই আবুল কাশেমরে সেঁসারাইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলর চেয়ারা উজু চাই লইয়ে। ডাক্তরে হদ্দে মুসল্লি বেয়াগ্গুনর চেয়ারা চাই লইয়ে। মুসল্লি অলে হদ্দে অনারার মিক্কা লেখা চাই লইয়ো। হদ্দে ইবা অনারার হুজুর না? হদ্দে অয়। ইবা আঁরার মসজিদত নামাজ ফরার দে। হদ্দে ইবার হুজুর ঢিক্কে ন লার, ইবার আশেকে রসুল ঢিক্কে ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তি ঢিক্কে ন লার। হদ্দে কেনে বুঝিলে? হদ্দে উরুত্তুন নিচে বেশ মারিগি। এসব। ইবার উরুত্তুন নিচে বেশি মারিগি। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা ফাতলা গোস্সা অইয়ে ফালা হঅ গো। অ ফুতাইন, ন মাতো দে ন, তোর ফিছে দিয়ো গলাইবো। আঁর লগে উত্তর দে। যারা মাজারত আক্রমণ গরিবো, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোড লইতো দিতো ন। ঠিক নিয়া? এক্কান বড় গরি হঅ না, ঠিক নিয়া? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মইধ্যে জাহান্নামত গেইয়ুস গই মরিয়েরে। আর হউগ্গোত্তে এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসা টিঁয়া ন দিবে। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসা টিঁয়া ন দিবে। কারণ এগুন জোয়ান জোয়ান হইচ্চে হইচ্চে ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গে দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশিকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মইধ্যে কি দিবে? টিঁয়া দিবে দে, সুন্নি প্রতিষ্ঠানর মইধ্যে টিঁয়া দিবে। বাতেলর প্রতিষ্ঠানর টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হোসাইন রাদিয়াল্লাহু, শেকেলে মোস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেয়াগ্গুন মৌলভী বেহেস্তি ন, বেয়াগ মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। জিন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইনতে কা লাইগ্গন? হদ্দে আঁই নিজের চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুল পাক আঁডেদ্দে। আল্লাহু আকবার। জিন্দাবাদ। আঁর হতা উন অনরাত্তে বিরক্তি লাইগ্গে না? উন যেতে হইতো নু। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম নু। এডে মলই হদুয়া বাক অই গেইয়ে গই। এছে হঅন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দিল? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দিল? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গেইয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়া ন, বউত বড় যারগুয়া। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরন। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। এছে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এনে এইল্লে সুন্নি আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়্যে দে হত সুন্দর লাগের। দেখতে লাইগ্গন না? আঁরাত্তু খুশি ন লাগে? উন ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে বা আশেকে রসুল বনিবো, বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। ওবা বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহ অলর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কান বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায়গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন অলি রহমতুল্লাহ আলাইহি আছে। এছে হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায়গই, গাউসুল আজম মাইজভান্ডারি। আরে মরা কলব জিয়াতা গরি গিয়ে দে আঁরারে। দাড়ি টুপি বিয়াগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি দেখে দে বাঁশখালীর মজলিসত যেতে হোয়া শুরু গরি গিয়ে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, দেদ্দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এগুন দাড়ি টুপি বিয়াগ্গুন আছে, ভিতরর ইমান তো খাই ফেলাইয়্যে। দাড়ি টুপি বিয়াগ্গুন আছে, ভিতরর ইমান খাই ফেলাইয়্যে। হুজুর আইস্যে না? উগ্গা তকবির দঅ বড় গরি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উস্তাজুল উলামা আল্লামা আবুল কাসেম নূরী সাহেব। অনরা বেগ্গুন আদব সহকারে বই যন গই। আলহামদুলিল্লাহ, পীরে তরিকত, রহনুমায়ে শরীয়ত, অসংখ্য প্রতিষ্ঠানের মালিক, আলহামদুলিল্লাহ, সুন্নিয়তের রণবীর, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, উস্তাজুল উলামা, মুজাহিদে মিল্লাত, ফখরুল সুলতানুল ওয়াইজিন আল্লামা আবুল কাসেম নুরি সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি আমাদের মাঝে তশরিফ এনেছেন। আপনারা সবাই আদব সহকারে সুন্দরভাবে মাহফিলের মধ্যে বসে যান। আজকে আমরা ধন্য। আজকে মারহাবা। বড় করে বলেন, মারহাবা। বড় করে কও, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীরে তরিকত আল্লামা আবুল কাসেম নুরি সাহেব। আলহামদুলিল্লাহ। ও, বাজান আইস্যে, আইয়েরে ইয়া ঘুরাই দি।